আকাশবাণী গুৱাহাটী আজিৰ নাট্যানুষ্ঠানত নিবেদন কৰা হৈছে জ্যোতিপ্ৰসাদ আগৰৱালা ৰচিত গীতিনাট নিমাতি কইনা। নিবেদন কৰিছে ভাৰতীয় গণ নাট্য সংঘৰ গুৱাহাটী শাখাৰ শিল্পীসকলে। নিমাতি কইনা। সখীতি সুন্দৰ, তুমি জানো ৰূপ সুৰ মুগুধা কল্পনা কমলজা মাথুৱেটি নিৰ্বাক প্ৰতিমা, স্বৰ ভাষা শব্দ কণ্ঠৰ সযতনে ৰাখিছা লুকাই, তুষিবলে সুৰ ভোলা কোনোপাতি ৰূপ কোঁৱৰ, কোন সীতে কোন সীতে? ধ্যানে জ্ঞানে আপোনাৰ মনে কাৰ সতে কথা পাতা, মাতাও নিমাতি মাতাও নিমাতি মাতা। কোনোবা সুখৰ ঠাই বিতুপন পুৰি এৰি তুমি আহিলা বিচাৰি, হেৰুৱা বুকুৰ ধন ৰূপ কোঁৱৰ, অচিনাকি পৃথিৱীত চিনাকি সুন্দৰ নাই দেখি, বেজাৰতে ভাষা নাই নীৰৱ কণ্ঠৰ, এবাৰ এবাৰ মাথো জোৰাই জীৱন কণ্ঠ কুঞ্জত কৰি মুখৰিত, সুৰৰ ধেমালি পাতা মাতা অনিমাতি মাতা। মাতা মোৰ নিমাতি সখী, আছা নেকি নামাতি নুবুলি মানুহৰ ভাষাবোৰ কৰ্কশ বুলি, দিওঁ যদি ৰচি এক ভাষা অভিনৱ বাচি বাচি সংগীতৰ সৰল লহৰী, মাতিবানে মাতিবানে সখী? জনমৰে পৰা সখী নামাতি থাকিলা উকলিল সোতৰ বৰহ, মাতিবা সখীটি পালে কাৰনো পৰহ, জাগিছে বসন্ত হোৱা তোমাৰ ৰূপত জীৱনৰ শতদল উঠিছে বিকশি, প্ৰাণৰো প্ৰাণত বাৰু উঠা নাই নেহৰসী, যৌৱনৰ ৰঙা ফুলকলি পাহিৰে সাৱতি লৈ বাসনা উৰ্বশী।
কামরূপ প্রদেশৰ আহিছে এজন উজা বেজ, জাৰি ফুকি মন্ত্ৰ মাতি উলিয়াই দিবলৈ নিমাতিৰ মাত। বৰ ভাল কথা, আনাগৈ বাট দেখুৱাই। বাৰু তেন্তে। আইদেউ সকলক সেৱা কৰো মই, নানা মন্ত্ৰ গুণে উলিয়াব খোজো মাত নিমাতি কন্যাৰ। কিবা বোলে আইদেউ হবে? ওজা বেজদেউ, গীত মাত গাই ইনাই বিনাই নোৱাৰিলো উলিয়াব নিমাতিৰ মাত, মন্ত্ৰ বলে কৰক উপায়। কোনো কথা নাই, কোনো কথা নাই। সখী হব, নানা ৰাজ ফুলনিৰ দিব্য গন্ধ ফুলেৰে শিলোৱা এই সোণৰ কাঠিৰেই জাৰি যাম ৰাজতনয়াক, মাতিম মন্ত্ৰ কণ্ঠবোধনৰ বাবে। দেৱতা, গন্ধৰ্ব, মানুহৰ, যক্ষ ৰক্ষ কিন্নৰৰ, দানৱ আৰু অসুৰৰ বাৰীয়ে বাৰীয়ে ফুলা, তাৰে সতে মিহলাই পৃথিৱীৰ সকলো বনৰ ফুল মই আনিছো গোটাই। বৰ্ণ, গন্ধ, মন্ত্ৰৰ প্ৰভাৱে নিমাতিৰ মাত দিব লাগে উলিয়াই। পিছে অসম্পূৰ্ণ হ'ল মোৰ সঞ্চয়ন, নাপালো যে এটি ফুল গোটেই পৃথিৱী কৰি তেনে ভ্ৰমণ। কিনো অদ্ভুত সেই ফুল, কি নাম সি ফুলৰ? সি ফুলৰ নাম হ'ল সাধনা কমল, নিদানত পঢ়িছোহে কথা সি ফুলৰ, দেখা নাই আজিলৈকে তাক, যদি দেখ পদুম বনত ফুলে হেনো সেই ফুল, হোৱা হলে সেই ফুল নিঃসন্দেহে ফুলিলেহেঁতেন স্বৰ, উপচাই নিমাতি কণ্ঠৰ ইকুল সিকুল। তথাপিও একো কথা নাই, এই পোৱা ফুলেৰেই জাৰি চাওঁ, নহলেনো কি বা উপায়? ওম ক্ৰিং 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 ওজা বেজদেউ, মিছা হল জৰা ফুকা মন্ত্ৰ পাঠ কৰা, নিমাতিয়ে আমনিহে পায়, আপোনাৰ মন্ত্ৰই গুণ ধৰা নাই। তাকেই দেখিছো, ভাল বাৰু যামগৈ মই, পাওঁ যদি বিচাৰি বিচাৰি সাধনা কমল আহিম দুনাই। এতিয়া মাগিছো বিদায়। নামাতিবা সখী আৰু নিমাতি সখী, কণ্ঠৱতী সুন্দৰী নকৰা আমনি, আজি দেখিলো দেখোন টোপনি ৰাজ্যৰে মায়া ছয়া মাজি, কিনো নতুন তুলনাত তাৰ, জয় পৰি যাব সখী শত শত আৰবীয় নিশাৰ সপোন। কোৱা সখী, কিনো নতুন, কি দেখিলা পুৱতিতে মোহন সপোন? মই যেন ফুলনিত ফুৰি আমন জীমনকৈ ভাবি থাকোঁতেই আন্ধাৰে পোহৰে মিলি দেখুৱালে এটি অভিনৱ অভিনয়, ক'ৰবাৰ আলোক সিখাই নিদ্ৰাৰ কোঠাত আহি পোহৰ পেলাই জিলিকালে সন্মুখত ভুৱন ভুলুৱা ৰূপবান, সৌন্দৰ্যৰ লোকালোক জিনি অহা সৌন্দৰ্য বিজয়ী এক নবীন জোৱান। তাৰপিছে তাৰপিছে অপূৰ্ব দৰ্শনবিন আছিলে হাতত, তাতে আঙুলি বুলাই তুলি দিব্য টান গালে এটি গান, যিগানে মুহিব পাৰে, যিগানে জগাব পাৰে, যিগানে তলাব পাৰে জনতাৰ প্ৰাণ, গালে সেই গান। তাৰপিছে তাৰপিছে গানৰ আৰতি শুনি আজন্ম নিমাত এই ৰাজতনয়াৰ কণ্ঠত উঠিলে জাগি শবদ সম্ভাৰ, মৌ মিঠা সংগীত সমান। তাৰপিছে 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 তপ্ত সুবৰ্ণ ৰসম নিৰূপম দেহ লৈ অনুপম অনিন্দ কোঁৱৰ পোহৰতে মিলি গ'ল, মাথো জাগি ৰল মোৰেই প্ৰাণৰ প্ৰাণত কোঁৱৰৰ গান। তাৰপিছে কিনো হ'ল?
ভাগি গল নিদ্রাবলীর চিত্রময় অমীয় আলোক অভিনয় মূল জাগরণ। তেন্তে নিশ্চয় ই সুখপনে সখী করে দিব নিমাতির কণ্ঠ ভাষাময়। পরিষদবৃন্দ আহি গল দেশ বিদেশর অসীম অজান প্রদেশর কত নানা লোক, ভাবি গুণী এককে না পায় কিয় বারো নামাতে মোর নিমাতি কন্যায়। তিনি দিন তিনি রাতি থাকি উজাগরে রেহরূপ সালো নিমাতির, মতার লক্ষণ একো নেদেখিল মহারাজ রাজিয়রীর, সকল প্রচেষ্টা ব্যর্থ করিয়াছে রাজ তনয়াই, কোনো পথ্যে মাত মতা নাই। তেন্তে কি উপায়, তেন্তে কি উপায়? নিরুপায় মহারাজ, ময় নিরুপায়। রতনপুরের যত ওজা মহামহা, যত বিদ্যাবিদ, সৌন্দর্যসেবী, কবি, কারিকর, শিল্পী সুন্দর, বরণর জাদুকর, যত চিত্রকর, ব্যর্থতার ভারত নিমাত নিমাতির দরে, তথাপিও আশাজীবী ময় শুনিম এদিন বুলি কণ্ঠর কাকলিয়া জন্ম নীরব তনয়ার, কণ্ঠহীন ভাষাহীন নিষ্পন্দ নির্বাক কিনু ইনু মূরতি মায়ার। মহারাজ, প্রাণপণে চেষ্টা করি, সকল উপায় খতুয়াই আমি নিরুপায়, যদি কিবা ভাগ্য গুণে কোনোবা প্রকারে। মহারাজ, আছে সমাচার। কি সমাচার? গন্ধর্ব দেশর পড়া আহি এক নৃত্যকুশলা রূপবতী বিলাসিনী বাদশাই রাজদুয়ারত, লগতে আহিছে আর বাদ্যভান্ড বিহারত গুণী চারিজন, অপেক্ষিছে প্রভুর দর্শন। নিমাতির মাতমতা বলে জানে বলে ছন্দ অসংখ্যাত। ভাল কথা, করা উপস্থিত। আজ্ঞা শিরু ধার্য মহারাজ। শুনি দূত মুখে সমাচার, জাগিছে নতুন আশা অন্তরত মোর, গীত সুর গোল হার মানি, দেখা যাক সন্দর প্রভাব। অবশ্যে অবশ্যে প্রভু, সন্দর স্পন্দনে সম্ভব করিব পারে। ও আহে খুয়া নৃত্য কুখলা চন্দ বিহার, শতকোটি প্রণাম আমার পুরস্কার আসে আহিয়াছ এরি নিজ লোক, নিজ বিদ্যা গুণে নৃত্য ছন্দ কৌশলেরে ভাষারে মুখর করিব খুঁজিছু কণ্ঠ রাস্তনয়ার। নৃত্য কুশলাই গন্ধর্ব কুমারী, অঙ্গভঙ্গিরে যার লীলায়িত লয়লাশ, মুহি আছে ত্রিভুবন, মর্মরতু তুলিছে কম্পন বক্ষর স্পন্দন। হে কিবা কথা জীব লগা নমতা উঠর। তেন্তে হে হব মন্ত্রীবর, মাতি আনা নিমাতিক রাজসভালয়। বিশারদ গুণীসকল, বজাই নানান বাদ্য, ছন্দেরে বোধন তেন্তে করা কন্যা কণ্ঠ, ছন্দবিদ বাদ্য বিশারদ,
বজোয়া বিচিত্র ছন্দময় বিচিত্র তানর বোলেরে নানা অদ্ভুত বাদ্য ছয়। গন্ধর্ব কুমারী তুমি নৃত্য কুখলি, ছন্দেরে ধেমালি পাতি আল ফুল কই, হুকুমুল খুসার অঙ্গেরে মুহিয়ানা সরর দেবতা, জগাই কুঞ্জর পরা নিমাতি নীরব কণ্ঠর, আনিছিলে যেনে কই নির্জন প্রাখাদবদ্ধ অনিরুদ্ধ কুঁয়রক, উখার খকিয়ে ছন্দর জালেরে বেরি চিত্র লেখায়। রঞ্জিত সিন্ধুরাব সুন্দর ফুলতনু গজবদন, গণপতি খর্ব গৌরী সুত লম্বোদর, মানস রঞ্জে চরণ কুঞ্জে সাধকাভীষ্ট নমো বিঘ্নহর। গমপ তদপ গমপ তদপ ব্যর্থময় প্রভু, ব্যর্থ মোর ছন্দর প্রভাব, ক্ষমা করা মহারাজ। গন্ধর্ব কুমারী নদখু তোমাক, ধন্য বলো তোমার প্রয়াস, মন্ত্রী দিয়া হোক পুরস্কার গন্ধর্ব হবক, মোর ভাগ্য নাই হে নেমাতে মোর নিমাতি কন্যায়। মন্ত্রী দেখে দেখে দিয়া ভাট পঠিয়াই, গই গই দেখে দেখে করক প্রসার, যে কোনো জনে আহি নিমাতির মাত কথা দিলে উলিয়াই, অর্ধ রাজ্য আর কন্যা পাব সেই হুব গিয়ায়, কথা মোর লড় ঝড় নাই। ব্যর্থ যদিও হল মোর লয় লাখ, তথাপিও করো হাবি আহ, আরো এটি ভার প্রাণ ঢালি নাসি চাও, কি জানিবা নিমাতির মাতুলিয়াও। সাগামা পাগামাগা গামা পানি গামাগা গামা পানি সানি পামাগা সাগামা পাগামাগা গামা পানি গামাগা গামা পানি সানি পামাগা সানি
লবিরে পতা লবি পূজা মোরা করবিরে পতা লবি পূজা তুরে হুরে রে ম নাগান বুজানু বুজা লবি পূজা মুররা করবিরে পাতা লবি পূজা যতয় ভিনবগান বিকোখিত কমলর গন্ধ সমান মুর যতয় ভিনবগান বিকোখিত কমলর গন্ধ সমান মনে মনে কুনুয়ালি সপন বিভোর মনে মনে কুনুয়ালি সপন বিভোর অপুনরু অপুনর ছায়াময়া রূপ জলে তু পুনরু সপুনর ছায়াময়া রূপ জলে তু পুরন হতে ফুলে সকুর লোতক জলে পুরর হতে ফুলে প্রাণরে পূজা লবি মোর প্রাণরে পূজা নবজুয়া পুরে রে বাহিটি বজা করবিরে পাতা লবি পূজা মুররা করবিরে পাতা লবি পূজা আমারে নিমাতির কোণে মা
মাত ফুটাব আমারে নিমাতির কোণে মাত ফুটাব ওঠতে আহিতি দিব ফুলাই দিব ফুলাই ও জোনাকি কারে অথনে বিনবাই ও জোনাকি কারে অথনে বিনবাই আমারে নিমাতি জনি নীল সাগরর হীরামণি আমারে নিমাতি জনি নীল সাগরর হীরামণি অরুণর হাঁহিরে মুখনি বলোয়া মুখনি বলোয়া আলাসর প্রতিমা খনি হাঁহ হাঁহ গৈ চকু দুপাহিয়ে হাঁহ হাঁহ গৈ চকু দুপাহিয়ে অহা নায়ত দিনে মাতো মাতো কৈ ও দুখনিয়ে ও দুখনিয়ে অমাতেরে মন জিনে ধিয়ানে গিয়ানে খুশিতে সপনে জিয়ানে জিয়ানে খুশিতে সপনে কাকেনু বিচারে কাকেনু চাই ও বিন খনি বাই ও বিন খনি বাই কোনে নদীবহি হাঁহি ফুলাই হাঁহি ফুলাই ও জোনাকী কারে অথনে বিন বাই কিনো গীত গাইছা বুড়াগে কার কত মাত ফুটা নাই কোন কুঁয়ে কত অমাতরে মঞ্জিনী রূপ কৌরলে বাট চাই কোন তুমি কোন দেশবাসী নিরতন সোণ বরণীয়া রূপ লই সোণ সাজ গাত বিচারিছা কোন ননীমাত অপরূপ পিন্ধা কিনো বেশ এই কোন দেশ এইখন জ্যোতি দেশ সোণালী আশার সূতাৰে তাতে মৰমৰ আঁচু দীঘে বাণীয়েদি পিন্ধু আমি আলোকৰ বেশ বৰাগী সুন্দৰ তুমি কি গান গোৱা কাৰ কথা কোৱা ৰাজেন্দ্ৰ সবিতা প্ৰিয় ৰতনপুৰৰ নিমাতি জীয়ৰী তেওঁৰ অপূৰ্ব সুন্দৰ তাৰে গীত গাই দেখে দেখে ক্ৰমিছো পৃথিৱীখন বৰাগীৰ বেশে শুনি আছো কোনিজনে কোৱা আছে হেনো শ্ৰীৰূপ কোৱৰ একান্ত সাধনাৰে কণ্ঠে বৰ্ণে কানে সুরে প্রাণে মনে করে পূজা চিরসুন্দরর নিমাতির হাঁহি ফুলাবলে বিচারিছো তেওঁকে নিবলে নিমাতির নিমন্ত্রণ ময়ে দিম গৈ যোৱাগে বৰাগী উলটি আপোনাৰ নিজ দেখলে বিশ্ব স্থাপত্যৰ সেই জোনাকী কাৰেং ৰিণিকি ৰিণিকি কৈ বিৰিঙি ওলায় পোহৰৰ ডাৱৰৰ মাজে দেখা যায় তাতে আছে শ্রীরূপ কোঁৱৰ তাতে থাকে বিন খনি বাই মই সেই কোঁৱৰৰ প্ৰধান লিগিৰি ময়ে থাকো কোঁৱৰৰ আগগুৰি ধৰি সোণ বৰণীয়া তুমি লিগিৰি সুন্দৰী দয়া কৰি মোক বোলালৈ তালৈ নিজ মুখে নিমাতিৰ কথা আহকৈ তালৈ লৈ যাবলৈ মোৰ নাই যে উপায় ধ্যানমগ্ন শ্ৰীৰূপ কোঁৱৰ মাকে বৰ চিৰসুন্দৰৰ উদ্বোধিত কৰিবলে মানৱৰ মহামহত্তৰ সৌন্দৰ্যৰ বিশ্বজোৰা মানুহৰ আত্মাবোৰ সৌন্দৰ্যৰ কলিকাৰে পূৰা সৌন্দৰ্যইহে পৃথিৱীক কৰিব সুন্দৰ মনোময় সেই গুণে যুগান্ত সাধনা কৰি শ্ৰীৰূপ কোঁৱৰে মাগে বৰ চিৰসুন্দৰৰ মাগে মহাসৌন্দৰ্য মহত্তৰ পৃথিৱীৰ মানুহৰ আত্মাত থাপিবলে অচলা ভকতি পোহৰৰ সিদ্ধি হলে শ্ৰীৰূপ কোঁৱৰে নিমাতিক বিচাৰিয়েই যাব নাই কোনো ভয় পৃথিৱীয়ে নিমাতিৰ হাঁহি আৰু গান অচিৰেই শুনিবলৈ পাব তোমালে নাই বাট নাই যোৱাগে উভতি বেগাই শ্ৰীৰূপ কোঁৱৰ গৈ নিমাতি ৰজাৰ জিৰ দিবগে হাঁহিটি ফুলাই তুমি লগ পাবলে নাই যে উপায় Thank you.
ধৰিত্ৰী জননীয়ে পঠিয়াই সোণোৱালী শইচ দিব্য ফল ফুলৰ সম্ভাৰ সুৰভিৰে মন বিয়াকুল সম্ভাসে তোমাক পাব খোজে সমিধান। সখীতি সুন্দৰ চোৱাচোন, সেউজী পথাৰৰ লক্ষ্মী ৰূপিণী তোমালোক কৃষক জীয়ৰী, নকৰিবা অভিমান, নিমাতীৰ শতকাই মাত পোৱা টান। দেশ বিদেশৰ নানা প্ৰান্তৰৰ ৰূপহীসকলে আনি নিজ শিল্পজাত দ্ৰব্যৰ সম্ভাৰ কৰিছেহি নিবেদন, পাবলে সমিধান তোমাৰ মুখৰ। কন্যা হ'ব নানান দেশৰ খেমি যোৱা শত অপৰাধ, নামাতেচোন নিমাতী সখীয়ে, জন্মান্তৰৰ কিবা অভিমান লৈ আপোনাৰ মনে নামাতিনো বুলি থাকে গুণি গুণি ৰৈ, নামাতিলে দুখ নধৰিবা, তোমালোক যত্নময়ী সুন্দৰী শিপিনী, ৰহস্যময়ী এই অভিমানিনী।
কিবা সমাচার দূত? রজার কুঁয়র বহু আছে হি সভাত, রজার আদেশ লই নিমাতির মাত পাবলৈ দর্শন পাব খোঁজে। ভাল কথা দূত, বাট দেখুৱাই আনা কুঁয়র হব। শঙ্খর ধবল কান্তি কুঁয়রর রূপর সম্ভার শ্বেতদ্বীপ বাসী, সম্ভাসুক সূর্যকান্তি নবীন জোয়ানে রাজতনয়াক। কুঁয়র সুন্দর আর মিছাতেই নকৰিবা শ্রম, নিমাতি সখিয়ে মাত নিদিয়ে তোমা। পক্ষীবৃন্দ, দ্রাবির দেশর এই নিরূপম দেহর কুমার, কুমার সুন্দর সম্ভাসুক রাজতনয়া। আজন্ম নির্বাক তুমি আর্যতনয়া, সুনিরূপ ভাতমুখে আহি আসো অতিক্রমী বহু নদ নদী পর্বত প্রান্তর পাবলৈ সমিধান। নীলাসাগরর উপকূল হুয়াই জিলিকে মোর মর্মর কারেং, দক্ষিণ সাগর মলয়াই নিতে নিতে পুয়াই সন্ধ্যায় আছে সামর বুলাই, হেই কারেঙরে তুমি সম্রাজ্ঞী। শুনা দূত, মিছা চেষ্টা কুঁয়র খবর, আহিছে যদিও রজা, দেশ বিদেশর নানান কুঁয়র আর আবশ্যক নয়, নালাগে আনিব আর রজা সকলক, কন্যাক আমনি দিয়ার আবশ্যক নয়। ভাল তেন্তে, সে হব। মহারাজ, আহ মহারাজ, মিছাতে নকরিব পন্দশ্রম, কতজন নবীন জোয়ানে রূপর সম্ভার লই নোয়ারিলে একুকে করিব, আপনি এতিয়া বারু বগা দাড়ি গুপ লই আশি বছরিয়া হই কেনেকৈ মাত উলিয়াব রাজতনয়ার? যাও যাও ভাগ যাও, বুড়া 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 কি দেখিলি বুড়া, আরো তহতর দরে কত ডেকাক থৌ মই মুনাত সুমাই, কত ভেম দরা ডেকাক তিলি কিতে দিলু রাই। মহারাজ, বহু ধন্যবাদ, দুখ করে অহা বাবে নিমাতে মতুয়াবলৈ হল আর মহারাজ, নালাগে করিব মিছাতে প্রয়াস, ক্ষমা করে যাব মহারাজ। তার মানে খেদাব খুঁজিছাম মোক, বারু একো কথা নাই, নিমাতির বাবে নাই মোর একো পরুয়াই, ষাঠী জনী বেগম ধুনিয়া আছে মোর হেরেম কুয়াই। আরো আবশ্যক নাই, নামাতেই যদি নালাগে মাতিব তনয়ায়, দেশ বিদেশর পরা সমবেত হওয়া যত নৃপতি কুমার, নানা বিদ্যা বিশারদ, কলাবিদ, কবি, দার্শনিক, বৈজ্ঞানিক পণ্ডিত প্রবর, ক্ষমিব সকলে মোক। হে মহারাজ, ভাবি গুণি দেখি শুনি কার্যকলাপ রাজতনয়ার, এই সিদ্ধান্তত ময় হলো উপনীত, জন্ম মুক তনয়া রোজার। মোরো হে হইছে ধারণা, কণ্ঠর বিকার, মস্তিষ্কর কিবা রোগ হেতু তনয়া নির্বাক। অবশ্যে নিশ্চয়ই, নহে তু ইচ্ছাকৃত মৌন অভিনয়, বিধাতার শিলর লিখন জন্ম মুক তনয়ারি বিধি বন্ধন, নোয়ারিলে নোয়ারেও কোনো কালে কোনো জনে করিব খণ্ডন। বিধাতার নির্বন্ধন, জনমতে লিখি দিয়া ভাগ্য লিখন, শতকোটি দণ্ডবত হে মহারাজ, আনি আছো শুভ সমাচার। কোৱা কোৱা কিবা সমাচার? বহু দেশ অতিক্রমী পালো জ্যোতি দেশ, লগ পালো সোণবরণীয়া এক কন্যা শুভে, মোক দিলে দেখুয়াই অভিনব স্থাপত্যর জোনাকী কারেং, তাতে হেন বাস করে শ্রীরূপ কর অনিন্দ সুন্দর, তেওঁয়ে বোলে আহিব বেগাই নিমাতির হাঁহি বোলে দিবহি ফুলাই, সপোনৰ পৰা জখলাৰে নুমুৱাই আনি দিব মৰ তলে ৰূপৰ কুঁৱৰ, কিনো কথা ক? নকৰিলে বিশ্বাস সভাই, মোৰ একো নাই যে উপায়, যি দেখিলো যি শুনিলো অপূৰ্ব দৰ্শন আৰু অদ্ভুত শ্ৰৱণ, তাকে মাথো
করো নিবেদন। মহারাজ, বরাগীর সিদ্ধি খোৱা আছে অভ্যাস। জগ নক্ষত্রর প্রভাতে প্রভাতে সকলো সন্ধিয়াতে জগ জগ নক্ষত্রর প্রভাতে প্রভাতে সকলো সন্ধিয়াতে জগ ভুবনে ভুবনে বিয়পি তোমার হাহি কোটি জগতর আকা করিছে মায়াপি জাগা জাগা নক্ষত্রর প্রভাতে প্রভাতে হাহা সকলো সন্ধিয়াতে জাগা তোমার সরার লহরে অনন্তরন্ত বিসারি ঘুমাতে অন্ত পায় তোমার সরার লহরে অনন্তরন্ত বিসারি ঘুমাতে অন্ত পায় তোমার কণ্ঠেরে কণ্ঠবতী কোনে মতা নাই কোনে মতা নাই তোমার কণ্ঠেরে কণ্ঠবতী কোনে মতা নাই কোনে মতা নাই জাগা নক্ষত্রর প্রভাতে প্রভাতে হাহা সকলো সন্ধিয়াতে জাগা কণ্ঠস্বর অপার্থিব অলৌকিক রহস্যময় স্বর্গ আর মরতর বেজার আনন্দর কিবা যেন প্রণব ওঙ্কার কিনু ইনু অজাগতিক স্বরর ঝঙ্কার কোনে মতা নাই কোনে মতা নাই মহারাজ ভিকহু কঙালেই অপয়া অখুরে তিনিদিন ধরি বাটে বাটে গান গায় সুধিলে মানুহে মাথু কয় কোনে মতা নাই কোনে মতা নাই নিমাতির হিয়ে হেনু দিব পারে মাত উলিয়ায় মহারাজ প্রচন্ড বলিয়াই ভিকহু কঙাল কত গুণীজনে নোয়াইলে যিটো করে দিব সমাধান বাতর বলিয়াই কঙাল ফকিরে আহি রাজদ্বারত সভা করিছে অপমান কিন্তু শুনা পণ্ডিত প্রবর গান শুনি এই বরাগীর সামান্য মানু বলে ধরা নাই মনে হব পারে কোনো সিদ্ধ যোগী মহাজন সিদ্ধ কাম হয়ে সংসারর দুয়ারে দুয়ারে ফুরে গীত গাই বিন খনি বাই মারু মহারাজ সোধা যাওক কোন এইজন হে রাগন্তুক মহাজন কোন তুমি রাজসভালে আহিলা কি বলি কিবা প্রয়োজন মোর নাম শ্রীরূপ কুঁয়র শ্রীরূপ কুঁয়র যদি হওয়ার রজার দুলাল কিয় তেন্তে পিন্ধি ফটা কানির দুয়ারে দুয়ারে আহি ফুরিছা বাগরি বারু কোয়া কোন রাজ্য জুড়ি তুমি রজা রাজ্যখন কোন দিখ
দিগন্তয় দিগন্তয় হিমামুর সুন্দর রাজ্যর। মানবর কল্পনার সীমান্ত ভেদি যি রাজ্য অনন্ত শেষ, হে মোর রাজ্য তার নাম জ্যোতিদেশ। কল্পনার সি দেশর ফুলনি বাড়িত ভাবর কুসুমরাজি হয় বিকশিত, জ্ঞানর বেলিয়ে তাত পোহর পেলায় কল্পনার নৈ বননীত। তাতে মোর জোনাকী কারেং গোটমরা পোহরের সজা, সৌন্দর্য রূপাসক যত মানে সৌন্দর্য সাধক হে মোর প্রজা। মহারাজ কথা শুনি বুঝিলে নে কি মহা পাগল, দাওয়ার ধোয়ার মাঝে দেখিছে সপন, অবশ্যই কবিত্ব শক্তি আছে পাগলর, বলিয়া নোহা হলে পারিলে হেতেন হব ভাল কবি একই ভিকহু কঙাল। বারু হেরা শ্রীরূপ কোঁয়র, কোনেনো পাতিলে বারু তোমাক কোঁয়র, শুনা দেখো নাই আমি আছে বলি শ্রীরূপ কোঁয়র। মানুহর কল্পনা বিশ্বর সুন্দর দেশর সৌন্দর্য রূপাসক হবে, করি আছে পূজা সৌন্দর্যর। রূপ আর অরূপর অগণি জালি অনন্ত তৃষ্ণার হবি পূর্ণাহুতি ঢালি, উজলায় হুমানল সৌন্দর্য যজ্ঞর, সেই যজ্ঞমথি মোর জাগিল মানস রূপ সৌন্দর্য সাধনার। নবীন কুঁয়র ময় নাম দিলে শ্রীরূপ কুঁয়র। মানুহর অনন্ত তৃষ্ণার দূর সুদূরর পিয়াহর ডকাও ফুলর রথ মোর, জগতর পরা জগতলে গতি করু গ্রহান্তরলে, গছে গছে পাতে পাতে ন ন আভা ফুটুয়াই, ইন্দ্রধনুর পরা নানা রং আনি পৃথিবী শুয়নি করি নব নব সৃষ্টির পাতনি পেলায়, পরাণীর ভাষায় ভাষায় সঙ্গীতর লীলায় লীলায় মোরে কথা ভাবি ভাবি গীত গাই জগতর ভাব নিজরায়, অতি সুন্দর যিনি ময় সৌন্দর্যর স্পর্শমণি, ও সুন্দর মূর পরশতে হয় গই সৌন্দর্যর খনি, সৃষ্টির আদিরে পরা অনন্ত কাললে অকা মোর আয়ুষর রেখা, লগে লগে ফুরে চিত্র লেখা কোটি সবিতা যিনি অনির্ব্যাপী ময় অম্লান জ্যোতি শিখা। নহয় কল্পনার গৌরব আছে অবশ্য নিশ্চয়, কিন্তু দুঃখর বিষয় বিকারগ্রস্ত এই মস্তিষ্কলৈ করিছে হিয়াহি এই সুযোগ্য সভাত বলিয়ার অভিনয়। শ্রীরূপ কর বলি যদিও বা দিশা পরিচয়, হে রাগুনা কর কার্যত দেখিছো দেখো তুমি এক ভঙুয়া কোঁয়র। শান্ত হক পণ্ডিত প্রবর, মিছা তর্ক জুড়ি বরাগীক উপলুঙা করি কিবা লাভ, যদি আছে বরাগীর এনে কিবা গুণ করিব পারিব পারে অসাধ্য সাধন, আপত্তির কিবা কথা তাত? নব আগন্তুক পারা যদি কিবা কৌশলেরে পারা যদি কিবা বিদ্যা বলে উলিও আমাত মোর নিমাতি কন্যার। মহারাজ ভোজ বাজি জনাই ভন্ড ভিকো হুয়ে কিবা ইন্দ্রজাল মারি ভুয়া দিব পারে সকলকে শুনাই কৃত্রিম মাত নিমাতি কন্যার, ইন্দ্রজাল মুক্ত হই সকল মানুষ মোহ গই থাকতেই করিব প্রমাণ ইয়েই উলিয়ালে বলি নিমাতির মাত। এই দুষ্ট জাদু করে নিজে মাতি কিবা এক অভিনব মাত কৃত্রিম কণ্ঠেরে কন্যার মুখে দিজে নাহাইছে ওলাই বলি দিব দেখুয়াই, দুর্বৃত্তর প্রবঞ্চনাময় দুষ্ট কথাত কদাপিও না যাব সঞ্চাত। মহারাজ মহারাজ আদেশ করক যাবলৈ সন্মুখর পরা এই মহামূর্খতা, ভাঙি বহু সহার সমাজ ভুয়া দি দি গাঁলিয়া সরল প্রজাক, ভাবিছে চলিব আহি জ্ঞানী গুণী পণ্ডিতর ই মহাসভাগ। শান্ত হোক পণ্ডিত সমাজ, উত্তেজিত নহব সমূলি, যাওক তেন্তে পরাগী ওলাই, নেলাগে মাতিব মোর নিমাতি কন্যায়। আবশ্যক নাই, নিমাতিয়ে মাত মতার আবশ্যক নাই, তেন্তে বিদায় রাজন বিদায়। বিদায় পণ্ডিত সজ্জন বিদায়। নহয়
रोबा रोबा श्रीरूप कुंवर पंडित सकल निमातिर मात मय नुशुनिम ए जनमत जदि पारे ए जोगी जने किय किय कि आपत्ति तार बारु महाराज उलियाओक तेंते मात ए पगलाई किंतु महाराज माथो एक सत्य हब पारो आमी सन्मत कि हेइ सत्य मतुआयो जदि मात ए पगलाई अर्ध राज्य और कन्या कदापि नेपाय जेने ए पगलाई অবশ্যে দেবতাক ভালকৈ পিঠা পনা সন্দেশ যত মানে খায় ও প্রতিজ্ঞা রক্ষার মূর্তেন্তে নিদিয়ে উপায় ভিখারীক রাজকন্যা দিব লগা হলে প্রতিজ্ঞা রক্ষার বাবে জ্ঞানী গুণী সকলক দিবনে খেদায় বারু তেন্তে কোনো কথা নাই নিমাতিয়ে মাতিবর আবশ্যক নাই जो आगे बरागी ओलाय रजामय प्रजा पारिषद सकलक वितुष्ट करिबोलै मोर अधिकार नाय निमातिर मातर कारणे हुनि मानवर एक आर्त आह्वान आहिसिल उलियाम बुलि निमातिर मात किन्तु जितु जने धरे शक्ति निमातिक मात मताबर তার হতুয়াই মাত নুলিয়াই ভুলিব খুঁজি সেই প্রতিমা সুন্দর পরাক্রমী শক্তিশালী হবে ভিকহু গুণিক থই দূরর দূরত এ যদি সমাজর হয় অভিলাষ নাই মোর আবশ্যক করিব প্রয়াস বিদায় রাজন বিদায় বিদায় তেন্তে পণ্ডিত সজ্জন বিদায় জানু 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 বিফলে না যায় বিফলে না যায় মোর গানু মোর যতয় সৃজল তীর্থ জলেরে মিলি উজলিব পৃথিবীর গুহায় গুহায় জানু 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 বিফলে না যায় বিফলে না যায় মোর গানু যতই অভিনব গান বিকশিত কমলর গন্ধ সমান জানু জানু জগাবহি বিশ্বর প্রাণু জানু জানু জগাবহি বিশ্বর প্রাণু অকল খরিয়া হৌ পুতির তরা আপনার গানতে আপনি বিভোরা উহার কোলাত মার যায় উহারাত হাহিটি বিলায় জানু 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 বিফলে না যায় বিফলে না যায় মোর গানু জাগায় অভিনব সন্দে জাগায় অভিনব সন্দে মৌন মুগ্ধ যত মৌন মুগ্ধ যত শবদ কমল দল শবদ কমল দল কণ্ঠে কণ্ঠে অর্বুদ বৃন্দে জাগা জাগায় অমৃত কুরবাণী পরমানন্দে জাগায় অভিনব সন্দে জাগায় অভিনব সন্দে জাগায় অভিনব সন্দে জাগায় অভিনব সন্দে মোর সাধনার মন্দিরর জাগৃতা গোসানী মোর জীবনা জীবন জুড়ি রূপ রস শব্দর গন্ধাবলী
धूप दीप मानहर कल्पना बोलिरे पूजा अंतरर थापनात थापिलुआ भावर लक्ष्मी हा मानख भरी जगतन्द्रायरी रूपरे कुँवरी कबीर प्रतिभा उन्मेषी अंगालोकेरे पिंधि बाख বনশ ৰখীৰ পৰা সদ্য স্নাত পংকজ নেত্ৰী উদিছিলে যেনেকৈ আৰু নীলিমাৰ পৰা উঠ উৰ্বশীৰ দৰে জাগা সেই দৰে তুমি হে কণ্ঠৱতী মোৰ এই সাধনাৰ সৰোবৰ মথি স্বৰ ভাষা সুৰৰ লক্ষ্মী সাধনাৰ সিদ্ধি ৰূপিণী আহ মোৰ জীৱনৰ সকলো সপোনৰ কল্পনাৰ ৰাজভৱনৰ গোসানী ৰাণী জয় রূপা মুক্থ জয় হুরা মুক্থ জয় জয় ও রূপা জয় রূপা কুমারা Jaya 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 Rupa Mugdha Jaya Hura Mugdha Jaya Jaya Rupa Jaya Rupa Kumara Jaya Jaya Rupi ভাৰতীয় গণনাট্য সংঘৰ গুৱাহাটী শাখাৰ শিল্পীসকলৰ দ্বাৰা নিবেদিত জ্যোতিপ্ৰসাদ আগৰৱালা ৰচিত গীতিনাট নিমাতি কইনা শুনিলে। নাট্যাংশত আছিল অনিল দাস, কুমুদ ৰায়চৌধুৰী, বিভুৰঞ্জন চৌধুৰী, দীনেশ দাস, অবিনাশ শৰ্মা, খনীন্দ্ৰ তালুকদাৰ, ৰাজু মুজিদ, পবিত্ৰ সিং, বিনীতা ভূঞা, আদিবা বেগম, শিখা বৰকাকতি আৰু ৰেণু ডেকা। গীতাংশত বিভুৰঞ্জন চৌধুৰী, খনীন্দ্ৰ তালুকদাৰ, শিখা বৰকাকতি, ৰেণু ডেকা, মাইনা কটকী, পূৰৱী কলিতা, সীমা সেনগুপ্ত, সোমা সেনগুপ্ত, শিখা বাগচী দেৱান, ৰাধিকা দেৱী আৰু মুনমুন ডেকা। বাদ্যসংগীতত প্ৰতাপ সিং, স্বপন কৰ, পবিত্ৰ পাটোৱাৰী, ৰাকেশ বৰুৱা, গোলোক চক্ৰৱৰ্তী, আলতাফ মুজিদ, পৰেশ গগৈ আৰু পল্লৱী কলিতা। প্ৰজ্জনা কৰিলে ভাৰতীয় গণনাট্য সংঘৰ গুৱাহাটী শাখাৰ হৈ অনিল দাসে, সহযোগী নীলু চক্ৰৱৰ্তী, বাণীবন্ধনত মীৰা দাস।